ตัดดาสุราโอ้ชิมญาบีบีตติสุราแลชิมญาบีบีกี่ตัดดารุตติรุสุราก้าวเนสิทธิ์ผิดบ่ด้วยอี้ป่าเดสิระไดดิผิดปุรายะอสงมารอเดมาตัดดาเนตติถ้าอก้าวเมตรงนี่สิเดดาวุอภิเกณฑ์เนกุตุสิทธิ์มาดาตัดดาสุราสิพี่ ကျမ်းမှာမရှိဘူးတတိဆိုတာလည်းအပြစ်ကင်းတဲ့ကုသိုလ်စိတ်နဲ့ပတ်သက်တဲ့အပြစ်ကင်းတဲ့စိတ်တွေမှာသတိဆိုတာရှိနိုင်တယ်။ကျန်တဲ့အကုသိုလ်နဲ့ပတ်သက်တဲ့ဟာကိုတတိလို့မခေါ်ဘူး။ဒါကတော့စကလုံးကိုဘုရင်ပေါ့တတ်မှတ်ထားတဲ့အတိတ်ပဲဟုတ်ပြောတာ။သူတတ်မှတ်ထားတဲ့အတိုင်းစကလုံးဆိုတာယူရတယ်။မယူလို့မရဘူးသူက။ဝါရရဲ့အတိတ်ပဲအတိုင်းရှိတယ်။ ဒါကိုရုံလီလို့ခေါ်တယ်။ရုံလီဆိုတဲ့ပါဠိစာပေမှာရုံလီဆိုတာတက်ရောက်ထင်ရှားသွားတာ။အများကအတိမပြုတ်သွားတာ။အကြောင်းတစ်ခုကိုအကြောင်းပြုပြီးစကလုံးတစ်ခုကိုတီထွင်လိုက်တယ်။အဲ့ဒီတီထွင်လိုက်တဲ့စကလုံးဟာအများနှုတ်ထဲမှာဒါဆိုတာအတိမပြုတ်သွား။တစ်ခုကိုအတိမပြုတ်သွားတယ်။အဲ့ဒီအတိမပြုတ်သွားတဲ့စကလုံးဟာတခြားနေရာမှာသုံးလို့မရ။ လူဟောရမှာဘယ်ဘာသာစကားပဲဖြစ်ဖြစ်ဒါမျိုးရှိတယ်ပေါ့ဥပမာပြောရမယ်ဆိုရင်ပင်ကဆပင်ကစဆိုတဲ့စကားလုံးရှိတယ်ပါဠိမှာပင်ကစဆိုတာဘာကိုခေါ်တာတော့ဆိုကြာကိုခေါ်တာသူရဲ့အတိဗေကဘာလို့ဆိုလို့ရှိရင်ပင်ကဆိုတာရွှွညွန်ဆဆိုတာပေါက်တာရွှွညွန်နဲ့ပေါက်တာကိုတွေ့ပြီးတော့ စကလုံးတီထွင်လိုက်တဲ့ပုဂ္ဂိုလ်ကပင်ကားစရွှွညွန်နဲ့ပေါက်တဲ့ဟာလို့ပြောတာသူပထမဆုံးကြာကိုတွေ့ပြီးတော့ပြောလိုက်တာအဲ့တော့ပင်ကားစဆိုတဲ့စကလုံးဟာကြာတခုတည်းကိုပဲပြောတာနောက်ထပ်ရွှွန်ထဲမှာပေါက်တဲ့အပင်တွေကကစွန်းလို့ဟင်းညံလို့ဆိုတဲ့ကြာတဲ့အပင်တွေပေါ်လာတော့သူတို့ပင်ကားစလို့မခေါ်တော့ဘူးအဲ့ဒါကိုရုံလီလို့ပြောတာနော်ရုံလီဆိုတာ တခုဆွဲပြုတ်ပြီးတော့ဒီစကလုံးဟာတွင်သွားပြီဆိုရင်တခြားမှာသုံးလို့မရဘူး။သူရဲ့စကလုံးရဲ့ literal meaning လို့ခေါ်တဲ့စကလုံးရဲ့ဝါဟာရအဓိပ္ပာယ်နောက်မလိုက်တော့ဘူးသူ။ညွန်နေပေါက်လို့ညွန်နေပေါက်လို့ပင်ကစားလို့ခေါ်ရင်ညွန်နေပေါက်တဲ့အပင်တိုင်းကိုပင်ကစားခေါ်လို့ရလားဆိုမရဘူး။ဒီအဓိပ္ပာယ်ဆိုတော့နော်အဲ့တော့ ဒီမှာလည်းတူတူပဲတတ္တာတို့တတိတို့ဆိုတာတွေဟာကောင်းတဲ့စိတ်ပေါ်မှာအသုံးပြုလာတဲ့စကားလုံးဖြစ်သည့်အတွက်ကြောင့်မကောင်းတဲ့အလုပ်ကိုတတိရတာတို့မကောင်းတဲ့ဘက်မှာယုံကြည်တာတို့ဆိုတာတွေကိုတတ္တာတို့တတိလို့ခေါ်လို့ရမလားဆိုမရတော့ကောင်းတဲ့ဘက်ကိုပဲသတ်မှတ်ပြီးတော့တွင်ကျယ်သွားတဲ့စကားလုံးတို့ဒီလိုဆိုလို့ရပေါ့အဲ့ဒါကုသဖြစ်ဖို့အတွက်အရေးပါတဲ့ တရားတွေဟာတတ္တာတို့တတိတို့ဒီလိုဆိုအိန္ဒြေ၅ပါးထဲမှာတတ္ထိန္ဒြေဝီရိယိန္ဒြေတမထိန္ဒြေတတိန္ဒြေပညိန္ဒြေဆိုပြီးတော့ဒီလိုအရေးကြီးတဲ့အထဲမှာဒီတရားတွေဟာတိုးပွားအောင်လုပ်ရမယ့်အရာတွေတည်းပဲတတိဟာအရေးကြီးတဲ့တရားတွေဘောဓိပက္ခိယတရားထဲမှာလည်း တန်ဖိုးရှိတဲ့တရားတွေဖြစ်ပါဝင်တယ်ပေါ့သူတို့ကောင်းတဲ့ဘက်ကိုဥလှည့်သွားနိုင်တယ်ဟောနောက်တစ်ခုက30မြောက်စေတသိက်ထဲဟိရိဝတ္တပါတို့30 30တိဒီနှစ်ခုကအကုသိုလ်တုံးကအဟိရိကနဲ့အနုတ္တပါဆိုတာတွေ့တယ်သူရဲ့စမ်းခြင်းပဲဟိရိဝတ္တပါဟိရိဆိုတာ မကောင်းမှုကိုရှက်ခြင်းမကောင်းမှုကိုယွန်းရှာခြင်းမကောင်းမှုကိုဆက်ဆုပ်ခြင်းဆိုတဲ့အဓိပ္ပာယ်။
Uddhapa sura makaumu ko chao chen. Shet chao no kora. Hiri uddhapa sura ha. Shem mera ne chao mera hai sanje me dua. Lu sura lu dekha ne bada bhiro. Thende ne sita shivu lu. Era di. ที่สิ่งใดที่สิ่งใดเช่นนี้นักคุ้มไม่ใช่เราผู้สูงเสียงลูกหาเสียเจ้าเกี่ยมตัวมาไว้พี่เลวแย่เลยสวยบ่งได้หมดทางเนี่ยปัตตาดาวเยอะเสียเดชสุระมะกามุเสียท่าเจ้าดาสุระเลยมะกามุเจ้าดาเดชาเจ้าดาดีเนี่ยไม่ใช่มุทั้งหมดตั้งมาบีรอดท่าเลยเสียเช่นมะกามุเสียเช่นมะกามุเจ้าเช่น มะกอมุโกเสียมะกอมุโกเจ้ามะกอมุโกเจ้าเจนสระเพี้ยนไหนเนี่ยบ่แต่จังหวะที่นี่คือเยอะโจทย์แต่ยังมุกับบาลเลยลูกมีลูกศิษย์เสียเช่นเจ้าเช่นเยอะแต่โจทย์แต่ยังมุดีมะกอมุโกมะลูกมีเช่นแบบเสด็จมะกอมุโกมะลูกมีเช่นนี้มะกอมโยรีพี่ปอมผู้กากรวิดาพี่ตัวเลยสรุปแล้วน่าเสียดายปู่เจ้าเสียกันนะ ไม่ใช่ผู้ไม่เจ้าผู้ส่วนยังมะกอมีกูเล่ามีอยู่เล่ามีบีส่วนมะกอมุยเอจูเซติขานอ่ะที่เราสอนแล้วเนาะเสบีเจ้าบีส่วนนี้มะกอมุกูไม่เล่ามีหรอกมะเล่ามีหรอกมะกอมุยเอจูเซติกูไม่ขันยาบุมะกอมุไม่ใช่ผู้มะกอมสวัสดิ์มีกูกายเป็นผู้มาเจ้าเดเจ้าดีด้วยเจ้ามีกูไม่กายมะกายเนาะมีหลังน้ำขันยาบุบ่ ที่เดินอยู่อากุโตเลยดีเลยเช้านะมีฮะใครเนาะเรามาไปปูมาไปเพราะปูเราเล่าหน้ากูคือไม่ใช่กูส่วนตัวใครเนาะปูเราเนี่ยอยากจะบอกอะไรเดี๋ยวเขาขายมาไปดีจ้ะอากุโตฮะเลยทุดด้วยอากุโตเย่อากุโตกูเจ้าเดอากุโตกูไม่เจ้าผู้เนาะไม่เจ้าลูลูมีตัวเองอากุโตพิจารณา มาเชื่อลุลุมีเดมาเจ้าลุลุมีเดอ๋อที่นั่นคืออะไรจูเซจาร์บาดวัดทุกคนส่วนเจนเจนหาจูเบเอริชาวเจนเจนเนี่ยยันละเดน่าท่ายันละเด็กคู่บาร์รูเสียดูข้าลุมิข้ามาข้ายาเจมเบที่ลุที่ลุเสด็จไปรอตัวละเนาะเดี๋ยวเสด็จตัวเราที่เฮริอุดมบัติยันนบ้ากูมีสอบยังกันโลกะบาลาเดียลุคอร์โลกะสุระ ลูลอกาที่กัตตาลูลอกาลูลอกาโอ้กาเวปีชาเรติยานะคุยาสวาบยากาตัวดันเด็กคุมาฮอดาเรดีเตียนนะคุกาลอกาอยู่มาสังชาวูตัวมูมาสังชาวูสระลูดาเรียสิทธิ์เทมาดีนะคุกามาพิจดอบูฮิริอุดมบัมมาชิดอบูลูดาเรียสิทธิ์เทะฮอริณะคุกาลงวันมาบาร์อบูสโลชิน ลูลอกาเนี่ยตริสันลอกาดันุเชตัวแม่ลูกที่ลูดองตัดดีเบียร์ทาร์เนี่ยสับเนี่ยเนาะสุลุดาบาบิโอนาโรสลูวีแม่เมนตริสันเซียงตัวแม่ลูกเบียร์ทาร์ที่เดียนนักลูรีเอเซ็งอันนี้เปียกเวดามีสุลุชิ่งตริสันเซียงโชจัตัวแม่แล้วลูกูให้ยูมิน dignity บ่ ลูเรียกดิกนิตี้จาร์เราเที่ยงมาหูมาเส้นเราไรจาร์เราตีพี่อะไรลิขมามาฮิวแมนไรฮิวแมนไรเนี่ยฮิวแมนไรเล่าเช่นฮิวแมนดิกนิตี้อย่างเชี่ยล่ะลูมียามาตัวเนาะฮิวแมนดิกนิตี้สารลูเรียกคงยึดดิชี่ยมเลยลูปิดาอันนี้ยามเองเอร่าเราเชี่ยล่ะจาร์เราเอร่าจาร์เราไม่ใช่เช่นเนาะฮิวแมนดิกนิตี้สารลูเรียกคงยึดเช่นมอร์ลัดดีรู้ ที่ลูกหาเรื่องสิบลูกเอร่าฮิวแมนไรท์จีเวพี่พี่อันนี้ลูกไม่พี่ผู้ฮิวแมนดิกนิตี้กูพี่ว่าไหมฮิวแมนดิกนิตี้สับบาร์นส์กูเจนเดียร์รู้ตระดารู้ดีลารู้ฮิริรู้อุดบาร์อันนี้ก็ฮิริอุดบาร์ฮิวแมนดิกนิตี้เว้ยไม่ฮะลูกหาลูเร่ลูกอดีตเสียมลูกอดีตเสียมเว้ยตัวอีสานเสียมหัวฟูลูกหาลูกเสียเอร่าดิกนิตี้เว้ย เนาะเอ้อที่อุดมบัมมันไม่ใช่ผู้ส่วนให้ยูเมนดิกนิตี้หาจ้าเส้นตัวมาไหม
ลูรีเอ้โอ้ยเช่นเด็กคนนี้ฮะจะเส้นตอนไหนเนี่ยลูกยศวิญญาณก็ล็อกกับบาลาตุเองก็ดูมาที่หัวเราะยศวิญญาณหัวเราะเดียร์เดียร์มันจะมาทำสิลูรีนี่เส้นไลน์หน้าบุตรพี่พี่ส่งหัวเราะเราเปล่าฮอบบี้แกฮีรีอุดับบัตบอร์ดคุณเนี่ยเปล่าฮีรีสุรามะกามุกุเชต้าอุดับบัตสุรามะกามุกุจัด อันนี้จะเช่นเจ้าเช่นจูเซกับบารุมะกามุทูเซียกุมะลูมิเช่นมะลูมิเช่นจูเซกับบารุอับยิมบับเช่นอ๋ออับยิมบับเช่นก่อนอยู่ชั้นอะไรยามเมื่อสุดที่ไปที่รู้ตัวเราเราฮีรีเอตัวก็มะกามุก็ชอบเจนเน่เสด็จอุดับไปตัวมะกามุก็เจ้าเดลุสุเรฮานะคุ้ม ปลายมันดำมาเปลี่ยวไปส่วนฮีรีเสด็จสุดาบาบูเปลี่ยวอะไรนั่นสักกูตีเขากูเลี้ยซาระกูเย่กูตีเขากูเลี้ยซาระกูรักสเปลลูดเลี้ยซาระดูเรียบเปลี่ยวจาระมาละดูเรียหูจำไม่ได้เป็นแต่เปลี่ยวเลยสักตัวดูกูตีกิจสัยดาเนาะ มีอะไรไอ้มาบ้าเอาหนีเลยบ้าไม่ใช่เอาหนีเลยโอ้กูกูคิดใช่กูกูเลี้ยทาร์เอ้ากูกูกูเลี้ยมันทาร์เนี่ยปกติยาวกันตัวจำไม่ยี่กูกูคิดไม่ใช่ผู้สุดท้ายยาวทาร์ไปเลยไอ้เนาะไอ้เราเลยกูต้องกังวลเนี่ยประเด็นอะไรที่ฮีริสุระกูกูเลี้ยทาร์เป็นเรื่องเลี้ยทาร์เราสูเอ้งาลูมีกองฟ้ากินตาดมี งาลูดีเนี่ยสิเด็กปกติอ่ะงาลูรู้ว่าดามิโอเป็นรามาโลฟูรู้ว่าไหมเนาะที่เช่นนี้ฮะงาดีเจนดีไหมแยกดอมสาบูสาบิโอโลโก้ตัวพิอสุลูรักอ่ะดีเป็นกับบารอนสุลูเช่งาอดีตอาคามีที่ลูกเอาดันจาร์เลโลกุมโลฟูลูสุราฮีริเป็น ฉันเดี๋ยวสุราฮูลูฉันหายมั่วฟูเนาะมันก็เนี่ยเล่าบอกมาช่วงเช้าเนี่ยสัตว์เดชช่องเจนเนี่ยได้รู้ฮิริลูกคนนะเล่าพี่อ่อนช่องแล้วงาลูดีเนี่ยสิเด็กปกติเอาก็มาหูดาวเล่าฟูกูเด็กก็กูเทนดิลูสุลูราบอกเนาะลูมีนิพิเศษมีนิพิเศษงาหูดาวมาเล่าฟูซะ หมดทำมาเล่าเด็กคงหาฮีรีเอทุกที่กูยาวตัวนะฮะมีสอบยามเองจะไหนบอกกูเลยก็เขาเด้กูเด็กก็กูเทนเนสุ่ยไหมได้ได้กูเวทเทียได้ได้กูเทนฮีรีสุระพี่ว่ามีสอบยามตอนนั้นจ้ารู้พี่ว่าพี่ตัวพี่ว่าพี่ตัวได้ด้วยจ้าที่กูเด็กเขากูลีซาดามูทาร์เนียมาทุกที่ยาวตัวแต่จะว่า อัตตะคารวะวดีนากูกูกูลีพิวเจนอาพิมะกามุกะชองเจนาฮีรีลูกเดี๋ยวสุดละตัวชองเจมุกะดีกาเมน้าอุตตะบาสุราจารอบาวันเจงุลีซาละตัวกูกูเลลีซาเมบาวันเจงุลีซาเมลูกเทพยะลูสุราอัตัยวายเนนีราพิโตจาวบาวันเจงุลีซาเมกูกูเลลีซา ปวงเจงูเป็นลูกลีซาราเลยลูกสโลเชนเอ้งามูดาลอยงามาปวงเจงสิเด้งามามีวารีสิเด้เสียนมารีสิเด้ไอ้เอ็บบอนดินสิเด้งามูดาลลูกตัวว่ามลางามูดาลลูกสิอารมณ์เสียยากุญยาเลยไหมฮะแต่ปวงเจงูลีทาวิเซนซาราอุสโลเล เราจะแก้ตัวเราเนี่ยสิเด้งามาดาลลูลูสิ่งตัวงาจังดีกุญยามาเว้ดูเรียกเช่นเนี่ยกวยามามะกามุลอยเป็นดูมันตีดันไล่ลูสบิโอเนี่ยสับยาเอร่าโก้ฮอดาราสิเด้เนาะนัดที่โลกีร้อนนามะปะปะกามะปะกุปจอน มหาธาตุโลกโลกสิ่งนี้ในโลกมาควยาสุรามชิบุรีคว
ไม่ยินยิมดูร้ายไม่ยินมุบดูว่าไม่ใช่หูโอเคแล้วเราดูเรียกว่าอย่าลุ้นเนี่ยแล้วสบายๆทับยาเลยอาจารย์ที่บุรีดาสนาดีที่กาดีวานาวะอีเมียเราบดูว่าไม่ดีหูเทนเนี่ยไม่ดีเลยเลยโอเคตุ้ดีเลยโกมูร่าเราได้กูดีกูกูจะเสียมาไปเลย หางามเอาถ้าเราทำมาแล้วไอ้ประเดี๋ยวว่าไม่ตีจริงนี่เว้ยสิกูตีเลยกูตีได้อะก้าวหน้าโซล่าเลยสูอะไม่ก้าวหน้าไม่ก้าวมือเลยตีมาไปเลยก้าวหน้าไม่ก้าวแล้วตัวมีอันตีบ่ไม่ตีบ่เลยกูตีนี่ละกูไม่เอาถ้าจีกูตีนี่ที่เราสรุปแล้วเนาะยศสัญญาอันใดที่ปุริดาสนาดีมิ่งกูไม่ตีนี่ละเว้ยเลยไม่ใช่กันมิ่งกูตีนี่วิ่งเลยที่ลูกหามาก้าวมือสระกูก็กูตีนี่ เป็นบางวันจริงอ่ะตีดำตีดำยิ้มจิ้มหูเลยกูก็ตีเนี่ยกูก็ตีเองแบบนี้เลยอาจารย์นึกว่าจะพี่ลูกคนเขาเด็กงาโก้มาเก้าหน้างาโก้มาเก้าหน้าโก้โก้อามลูกอามยาพี่โก้โก้สุดสวยเลยพี่อะไรที่แม่ตัวบ้านก็สุดสวยได้ยังโก้โก้เป็นสุดสวยได้ยังที่นี่คือมาปูสุดหางาโก้โก้เป็นสุดสวยได้ปูสุด ตัวว่าสุดสวยเลยสุดละพี่ส่งยังมาพี่ส่งมาเนาะกูกูมาเก้ามือลูกกูกูเปลี่ยนอันพิจิตรเดาอากาศปูวิโรสวาเร่ตัวว่าก็สุดสวยเลยสุดละเขาชิมอะไรเขาไหมตัวเราดูดีเจ้าด่ากูเราบ้าไปเจ้าเถอะกูกูเต็มเจ้าอย่าสบายใจระหังกงโนสระเอ๋ สักวันยามเอพเชสีมาก้ามุกมลูกกูกูสุดสวยรำยศสบายมามิชิวมีเรื่องสิ่งหัดดันเช่นนี้งามอุดมลูกกูสัตย์จ้ะเนาะเอร่าบ้าจังเลยเลยสัตย์ที่ฮีริอุดับบ้าไปเอร่าฮีริเนี่ยอุดับบ้าหาคุณเซ่ไปกูกูเลี้ยซาบีมาก้ามุกว่าช่างเจนเนี่ยสุนุราที่เนี่ยกูดูพิจารณาแต่คู่กับกูกูเลี้ยซาเด ชิวดองอันนี้มะกามุกอาช่างเจนเนี่ยนอกจากคืออดับบ้างาตัวบ้างูบางวันเจงูเลี้ยซาเรนี่เนี่ยมะกามุกอาช่างเจนเนี่ยฉันละเช่นจันมะกามุกอาช่างเจนเจไหมมะกามุสุรากูอายุยืนยันตัวดีตัวจังที่เส้นเส้นเส้นนั่นคือว่าเส้นคือเรามาเชนุยาตัวพิเศษสุรินิยามาอายุหาดีกันเส้นเส้นเส้นได้ด้วยดีสุริมาอายุนั่นคือว่ามาตัวนี้ด้วยอายุชิวว่าเยจีเร นามโยกะลักษณะเลวาสุระน่าจะรับยาเลยไหมเนาะเขาบีฮิริอุดมะสุระเดียนะคือโลกาบาลาเดียลุเลขอเรงายังงาเสสะเทจารุทิวัดมะนัดดิจินตุเนเดียลุตุเนทิวัดมะสัสุระงายังงาเสมาพัชิทิวัดมะสัพพจินตุกะเอวดมะตัมมุทาเรเดียนะคือเวเช่นเจ้า เออดีเดียนะกูมีมีดูสิเทมันฉันตั้งเนี่ยอ๋อลิจิมุ่ยมิวทาวุลฉันตั้งเนี่ยเสียเอร่ามาอากูดูว่าช่างเจมูสอะไรเพี้ยนแต่มาปฏิทุกดัมมามีอะไรสักอย่างฮิริชินีเดียมีอะไรอุดมบาชินีเดียมีอะไรอากูดูมวยมูลุเปล่าอากูดูมีพิบูร์เลย ที่อุดมบัชชีนี้อากูดูมั่นใจพูดถึงหัวเลยพอดีที่อารีเนี่ยพัฒนาวิหารอะไรตัวเดียวนี้มีอย่างนี้ฮะสวัสดีฮะสวัสดีแกน่าจะคืออาโลวาสวาอาโลวาอาสุระนักเจ็บสั่งจิ้มเบลูเดบิยาร์ดินี่โลวากาโลวาโลวาเย่สั่งจิ้มเนี่ยเดียร์โลวากูเพชรชันเฮเนสัยนี่ตัดดิสิ ลอบายเป็นดีเป็นข้ามลอบากูลอบายสั่งจิ้มอะลอบาอาดอนดาสุระดอนดาเย่สั่งจิ้มกูขอเลยดอนดาเย่สั่งจิ้มสุระดอนดาอุเพชรชันเองเนี่ยสั่งตัดดิสิลอาสุระตั้มันเล็กที่ที่เป็นมหัพูดีเนี่ยลอบามีสิ่งงูอะลอบาขอรำมหัพู ถ้าทำไม่ใช่อย่างนี้อาจจะได้รับความโมโหเนาะแต่ว่าวันเดียร์ก็คือแบบนี้ว่า
อันดีเจ้าสาวลูกพี่เจ็บไปแล้วลาบากูพี่เจ็บอาลาวันเนี่ยพี่ยามไปทว่าดาวูพี่เจ็บอาโรดานเนี่ยพี่ยามไปเพราะฉะนั้นเนี่ยสายตัดดีสิโอ้ใช่ไหมลาบาโรดาดูเก็บไปอะไรลาบาโรดาเย่อาพี่ก็อาลาวันเนี่ยอาโรดาไป อาลาวาอาโรดาชินิเดียอาลาวาโรดามาเพื่อนไหนมูดูสูรุเลยอะไรลาวาโรดาเพื่อชาบุลาวาโรดาสูรุเลยอันนี้เจ้ากูเสียชัวร์จริงที่อาลาวาอาโรดาเนี่ยเสียชัวร์ถ้าเรียกเพื่อนชาบุเสียชัวร์ไม่ได้เพื่อนตัวลาวากูเพื่อชาในเนี่ยเดียร์ซะตัวก็ เย็นยอดเลยสุนลุนในเนี่ยเดินดามูเพชรในเนี่ยส่งขวานในเนี่ยสุดเด็ดบริหารอะไรแบบนี้อาโรดาสุระอโมดิอาโกเพชรในเนี่ยอารมณ์มาเมตตาในเนี่ยถ้าจะว่าอาโรดาสุระเมตตาเขาเยอะทีเดียว เมื่อใดเนี่ยอารมณ์ดูดูเวลูดีรู้มาไหมอาชีพงูอารมณ์ดูดูขอบีรอโมนิมุกเกี่ยบีรอโมนิมุกเพื่อชาในเนี่ยอาชีพงูอารมณ์ดูดูขอบีเมื่อใดจ้ารอถ้าเกิดเลวช้าล่ะเรนี่ถ้าได้คุบเมื่อใดสุราจ้ารอโมนิมุกเกี่ยวเนี่ยมันก้าวจูซิวอลูลาเรสิดีกว่าละอาโมงเกี่ยวเกี่ยนามาฮอบูเนาะ แต่พอได้เจ้าสิว่าลูลาล่ะเรื่อยๆลูกสาวมือรีบบอกลาลูกชิมไม่ได้อารอดาก็เป็นไม่ได้ลูกขอรับไปเหรอที่รู้มาตัวเลเวลูดีกรีรู้สาสิเลยเบ็ดยาวไปเพียบเลเวลดีกรีเนี่ยตัวเพียงยาสูเลตูเซเนตูเวลีที่อารอดาสาวเลตูเซเนตูเวลีที่ตัวเดียร์ลีเดียเอ็มเดม่าโฮ อธิษฐานพิจารณาเรื่องอะไรบ้างเนาะยึดจิตอะไรเย่ตบาวารีกุติสีทั้งหมดเราให้ดูพิจารณาลูกหัวเรื่องที่มันที่อาลวะอารดาให้ดูพิจารณาทีนี้มาขานตัวอะไรอาลวะอารดาอโมหะกับอโมหะกับเบี้ยนี่รู้สูนับสูงอาเซนนักขุมยามาปีนี้เดี๋ยวสูบีร์ท่านนี่มาสูรุเนาะพอลูกเข้าถูกไล่ด่าเราโน้มเมลุสิ สิ่งนี้สิ่งใดสิ่งใดเราพบยาเรียกมาดูลูกเอร่านาเลวเข้าถูกทาระแต่ช้าจังเข้าถูกทาระโมบุอาลัวอารอดาก้าวเนี่ยสิ่งใดเดี๋ยวมาก้าวลงไปเลยอโมหะจารอก้าวได้มาป่าวปีนี้สักก้าวได้ไม่เสียผู้เลยก้าวเนี่ยหัวไปยังมาตัวก้าวบ่มาอดีตเนี่ยเอาทาระแต่ยังว่าตัวดีดังเข้าถูกเลยอโมหะสักก้าวลงมาไม่เสียหัว อันนี้เนี่ยเช่นไหนเนี่ยสิ่งใดจะมาดูกับเช่นสิ่งใดมาเช่นไหนหัวเราเพลย์ไรด์ดีดีสุไลเควทฮาเจฮะสิ่งที่คุ้มมาเช่นไหนเนี่ยในทารีกุชิบิโรจุดเด่นเควทฮาระเนาะฮัลโหลอาลาวาอาโรดาปีนี้เดียอโมฮาโลดิลูกมาทำบ่กามีนาวดักคือกาตัตระมิสัตตาตาตัตระสุระ พากูตัดระตัดระสุระทูนัยดูเดบิยาทูนัยทูนัยสระเนาะเอ็ดเด็ดดูออนเด็ดดูเดี๋ยวเราหามีวิญญาณเอาตัวนี้ยาตัวชาพอบยามันทำอะไรตัดระทูเอียมาเมสัตตาอะไรละสิเดสุดเดบิเมสัตตาสระอะไรละอะไรละตัวโสดีมาดูว่าสมัยเอาผู้ เทนี่ทาร์เลยเอริตัดระมิสัตตาสุระทว่าวันเดียร์เลยลลูเดะขามาเทนี่เลยลลูเดะเทนี่เลยสังสมุปเป็นไงอ๋อเทนี่เป็นเลยทว่าเดียร์ได้คุดว่าอีกคนนี้มีดีลูเองเลยลูกพี่เนี่ยยังแต่เดออารมณ์ยิ่งยุอันตะคุเรลูกพี่เอาเทนี่เป็นทาร์เลยดูว่า
equalization. Along had the need of it. To net, Tandarasura, to pit it, to barn it, Satyha, Sons of Moody, Siddhadeha, to nation drained it, Siddhadeha, who the need is Sons of Mushi on to attain Beta, Lubyon. A summa on to attain it. I do salute, no? Tandra Mesa Tata. Pay a very bit to a Tana Pugin say boy in lay. Tana Pugin say deji repine on to attain Beta. No? Governato des and Governato des say deji repine on, then ye repine. Say dee, say the deities well. Do mum do the function him do woolly. But do that he would do on to a such on Beta at the ball. Ye Beta at the ball. Ye Beta Ezra, Babu, ye that also. Go low, go low there, come a son tremendo on loadable. Pane Uma do those or she. Dwine the coon, Uma do it. D. Trumpets are ye, mode there, come on, eh? Lunga la mode, I see, Ludia la mode, I see. I mode there, come on, then ye did share. Do ye be there? Then ye there? แต่ตอนนั้นเลือดฉลาลงโลดไอ้นี่ตะบอมิวบดุอะลุบไปดาร้องซอดัตรามิสัตตะดาลุบไปนี่ถ้าจังมุโลกุโลฐานะลุเชนเลยซวยฐานะโหตะคาเรตะญีตะญาเลยဖြစ်သွားตีละสอดดีจินเลยตีละตะญีตะญากัมมะราอุทธเลยซวยกัมมะราบดุราดิโหสุสีทาโลกลุดิหาเลยเวบดุราดิโหสุสีทาดาหมอล่ะ มาดูราดิโหตูอองลุถ่าดาอะเต็นพั่วซอแล้วมาดูราดิโหตูอองลุออกดาเวลิกุมณีตะคูท่องเลยซอแล้วมาดูได้หลูดิโหตูอองลุออกดาเวอุฏิเจตะคูเรเนอะลุตะคูเรဖြစ်အောင်အကုန်လုံးสุสีถ่าดาအဲ့ဒီသဘောပြောတာတဘာဝတရားတွေမှာလည်းပဲအဲ့တိုင်ဒါကြောင့်ဟိုဒါสุสีမှုဆိုပါရတယ်ဘောဟုတ်ပြီအဲ့ဒီအထိအောင်တဘာဝတွေရဲ့ဆွမ်းဆောင်မှုတွေလာပြီးတော့ နောက်စိတ်ရဲ့အခြေအနေတွေတစုံတစ်ခုစိတ်ရဲ့အခြေအနေတွေကုသိုလ်ကောင်းမှုတွေကောင်းတဲ့စိတ်တွေဖြစ်လာလို့ရှိရင်အခြေအနေတွေဟာစုံတွဲလေးနဲ့လာပြီးပယ်ရပေါ့နော်ပယ်အစုံလိုက်အစုံလိုက်ပြထားတယ်စမ်းကျင်ဘက်ကိုလည်းအစုံလိုက်အစုံလိုက်စမ်းကျင်ထားတယ်သူကတစ်ခုချင်းပေါင်းလိုက်မယ်ဆိုရင်ပတ္တတိလဟုတာမုဒ္ဒတာကမိညာတာ ပါကုံညတာဥစုကတာတစ်ခုချင်းပေါင်းရင်ဘယ်နှခုဖြစ်သွားလဲ၆ခုဖြစ်သွားတယ်အဲ့ဒါကိုကာယစိတ်တာနှစ်ခုခွဲလိုက်တာနော်ကာယစိတ်တာနှစ်ခုခွဲတယ်တခါတည်းရန်တစ်ခုတည်းပေါင်းတယ်မြတ်စွာဘုရားမှာဒီလိုခွဲဟောတာဟာရွယ်ချက်ရှိပါလိမ့်မယ်နှစ်ခုဖြစ်လို့နှစ်ခုဟောတာဟုတ်ချင်မှာဟုတ်စေတသိက်ကိုထပ်ပြီးတော့ဥပမာကာယပါဒတိစိတ်တာပါဒတိဆိုရင်ပတ္တတိဆိုရင်တစ်ခုနဲ့ရ နှစ်ခုလုံးဆိုင်တဲ့တစ်ခုတည်းเนาะပတ္တတိတမ္ပိုးစဉ်ကိုဆိုတော့ဘယ်နှစ်ခုလုံးအဲ့ဒီမှာပတ္တတိတမ္ပိုးစဉ်ကိုဆိုတော့တစ်ခုတည်းဟောတာမဟုတ်လားအဲ့ဒီပတ္တတိဟာဘယ်သူလုံးဆိုဒီကာယပတ္တတိစေတပတ္တတိနှစ်ခုပဲဘုဇင်ကြတော့တစ်ခုတည်းဟောထားလीစေတသိက်ကြတော့ကာယပတ္တတိစေတပတ္တိမြတ်စွာဘုရားမှာရွေချက်တစ်ခုနဲ့ ရွေချက်တစ်ခုနဲ့နားလဲအောင်လို့ရှင်းပြတယ်သဘောထားအဲကြောင့်တစ်ခုတည်းလို့လဲယူလို့ရနိုင်တယ်ဒါဇန္နာတွေဒါကိုနမူနာယူပြီးတော့လဟုတာလဲတစ်ခုတည်းပဲမုရုတာလဲတစ်ခုတည်းပဲကမိညာတာလဲတစ်ခုတည်းပဲယုတ်တိတုံးကလဲကမိညာတာဆိုတာတစ်ခုတည်းပဲမဟုတ်လားနောက်ပါကုညာတာလဲတစ်ခုတည်းပဲဥစုကတာလဲတစ်ခုတည်းပဲလို့ပြောလို့ရတယ်လေ นันเตยารีเยกุตุเตยารีเยอาฉีนี่ฮะกุตุเตยารีฮะที่อกุตุรีเยอาฉีนี่เนี่ยสร้างขึ้นมาဖြစ်တယ်ဆိုပါစို့လူရဲ့စိတ်ထဲမှာကုတ်ကုတ်စာဆိုတဲ့တရားတွေဒေါသဆိုတဲ့တရားတွေဖြစ်နေပြီဆိုပါစို့ဖြစ်နေရင်ငြိမ်းချမ်းမှုရပါမလား
Yahu, Patati Machu, Echo. Eri Pulonzi dade, Yeneo, Pulonzi dade, Senior Citate, Diario. Pesha Pilalu, Kudu Pibi, Surechema, Didiaya Swane, Pesha Talu, Kona, Remote to Swabom Lau, no, oh, Senior Tari, Vari Machido, Sin Aloha, each and the answer. Tipatati, yes, one, Avel. Kudu Pilu, say, Eight is a diha, two jumps it. No, two years one in the divi. Patati, yes, one in the little girl. Payama, a young game beat up, said Adam Shu. Aloha, John. Davi Hobi, Palu Kaya said that Nagu Kayara lay. Mime solution. D. Dimadini Balido Oro Chane, Dimadini Balido Asa, Aloha Kaya Sudima D. Kanagu Yu, Biora Mohofulu. Say that they assume your alo to the sore. Kaya so di ma. Say that they assume. We are not tenya tinkara. Change of your entity. Say that they so di ma. We are not tenya tinkara. Canane biomasu. We are not cana tenya cana tinkara cana. We are not tenya tinkara so it is. Say that they do in your na. Say dasura. Say shesaku. So as a say go in your na. Look to your. How do say it on Babu? No? How do say it in Babu? How do I say it in Union? Hello, Kaya Patati Sura. Kudima, David Peter. Kaya in Yay agent, say the Patatia, say in Yay agent. Very then, Kugo. Kaya in Yay agent, say in Yay agent, Sudima. Tikudu say this, Pilavi solution, say that they deal in Yay ate, say deal in Yay ate. Tell the enemy, Dilu, you sat. Now, Tiga Jo Jama Jaro, Kayao, Pagu, Nyumbia de Rozo, Shukayao, and Nyumbia Rubekanas, Rayokaya. But the Vending ni Balido, you got Paya, Dilu Hotarasro, the Vending ni Balido, the man, Namakayani, Pobia Tarabia Doja, Rubakayao, Bioya Ked. Dodo. Kayobi, say dambi, patambadi, koyo say on yenja ilusure, totambalido di machi, kayao, namame, sotare, say gule, namame, sotare, esro, kayao, luya di yokanago, you as you will, say daya, say yosere de yonaku, you in yonen and nakupshipa. No, pane du rose, uronga weirin aronga bio de lu. Kayika doka, seradika doka. Kayika duka, seradika doka. Tilulara. Ero nying agents or a halebe. Namupe and I nil. Kaya ya, ruba kaya o yubiro. Nying agent namupe. Balloon namupe don't solution. Yo yen yen e muga nebiro, say by yen e dolosin, kaya patati. Seka nye e mu satin la, yo by yen e dora jaro, say da patati. Solura body origin mind effect. Mind origin body effect. Yoga satin be nanti on jote out there. Nanga satin be yoti on jote out. Dilo you may solution le. Pinane bo. Let do it the bawa ya. Olura say Ludiaha Niata yara Kukaya nene. O dada dada shiro. Kukaya niyatayara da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  shimbubu jambu biro saipa ichandwara. Era jarabha koronzo kaya patari lu kome. Ku nitaka ichang mu jang, sinye inyang mu jare. Kuku senna jita miu shimshi. Shire. Dekhadali jaro kukaya nitaka ichang mu mishivu todo siku ichang ontare. Siku ijang on talo, diana londo elo jesi, baba jesi, ku, siku ijang on lola tane, si ijang di name ya, kukaya, ale ijang doa. Era jaro, my origin body effect. Satu enida lida lia. Tilo solure.
นักกุศลหานั่นเดียที่อย่างที่เอาท่าจีบก่อนที่ได้ไปก็เบียร์นะไอ้เราดีสามีจังก็มาเราสู้ท่าเราดูว่าสั่งจะไม่ดีกูส่งไล่ส่งไล่ดอนนั่นจะต่อจากดูรู้ส่งไล่ท่าเรื่องดูรู้เบียร์ภาวะพิบิดว่าว่าชุดองค์จีเมสุรุษีปุ่นคนบ้านเจ้าเราปฏิบัติธรรมบุษงอสุดคู่เบี้ยหัวเราเลย คู่เบี้ยหัวเราสอดาตะคู่ลุเลยอยู่ลุยอะอารมณ์ว่าดีอันนี้ท่าเช้าเป็นจุดดูเบี้ยว่าสิ่งนี้กูสิ่งนี้ยุกายันเนี่ยสิ่งนี้นักขู่ฮะสะดวกนี่ละกายอีจันสิ่งนี้อีจันเมสิ่งนี้อีจันกายอีจันคู่เพี้ยนคู่เพี้ยน เราทารีอารมณ์ฮะอากุดูเรียสิ่งเดียดีอันนี้จริงเกินตัวเลยตัวบริเวกเกินตัวอ่อนเลยตัวดูเกินหน้ามือตัวเราเกี่ยงเราถ้าเกี่ยงเราอ่ะเกี่ยงเรามาเกี่ยมาได้อะอากุจีก็ยิบไปนี่เราไม่พบเห็นผิวว่ามั้งล่ะพี่ทารายบอกตัวดูผิวละเลยไม่สบิดอ่ะยามละ เอ้าดังประมาณนี้มาบอกอะไรดีเลยสิได้ทารายเดี๋ยวตัวดูทารายตัวดูทารายเนาะดูก็ยากคุ้มเนาะเอ้าส่วนนี้โอ้เลยโอ้ได้ไม่ทารายนี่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 ได้ไม่ทารายพี่มาละเอ้าชุดอาชีพมึงเนี่ยเลวอะไรสุดละโอ้ดังพี่วังมันเนี่ยพูดอะไรสุดละถ้าเทียนชาติเลยเอ้าเลวอาบุสุดเลยอยู่วาระดีเลยประมาณนี้มาบอกอะไรดีทารายเลย โอ้พี่ยายว่าเราไม่พูดสุดาดีทางกูรู้เลยบ่เนาะเฮียมาไม่รู้เว้ยไม่พี่พูดสุดาเราเทียนชาบาร์เลยทำไมสาวดอมมาเว้ยเลวอะไรเลยว่าไม่รู้จะนุ่มยาวเนี่ยต้องเลสเซียไม่ต้องมุ่งส่งเขียนกันยังไม่ดูกันยังไม่เลวออกมาเอ็มว่าจะรู้ยามละว่าเอามาเลวสุดาคงตะกุบุรุเลวกูเลวไม่รู้เว้ยเนี่ยเราไปเที่ยวไม่ยาวไปเนี่ยด้วยเนาะยาวเชียวเอ้าแล้วเลวอะไรเว้ยเนาะ เออตัวดูสระที่เก่าเนี่ยเป็นสระป้ามากกว่าเพื่อนไหนเนี่ยจุดอะไรทั้งหมดเลยเสียเออลูกจะป่วยสระลีลันนะบาลเลลูมีอะมาท้อทับเช่นนี้เลยมานาลีเช่นนี้เลยแคทันนี้เลยส่วนถ้าลีลันนี้เลยตัวเว็บบ่ไอเช่นไทยไม่นี้เลยที่นั่นไม่ได้เช่นนี้เลยลีลันนี้ตัวเว็บบ่เออได้เกณฑ์ตัววิสุลูเรียป่วยบ้านเช่นนั้น ถ้าเบี้ยวอะไรเราไม่ดูแลเนี่ยสุดแล้วหูดับเช่นนี้ละเนาะอะไรลูกสูรุ่นอะไรบ่น้ำมือดับสุดนุ่นยันเนี่ยนุ่นยันเนี่ยสุดละมานาเกินเอาเบี้ยวลูกอามานาเวลาวิสุรุษีก็รารุมานารุบ่เนาะทอดารุมานารุเวลาวิสุรุษีแค่ทันละแค่ทันละมาเจ้าละแต่ยัง มานั่งเว้นอะไรจะไปเนี่ยลูกค่ะแค่ทำมาเจ้าละสิทธิ์ก็เลยแค่ทำมาเจ้าละเอ้ออะไรกินตัวเราสูรุ่นเลยกายมือดูด่าสิดามือดูด่ามานาลีไม่ใช่เราผู้ส่วนเปลี่ยวเลยที่นุ่นยันเนี่ยเปลี่ยวเปลี่ยวเนี่ยสุดละยันเราเปลี่ยวเราไม่รู้ที่เขาเรียนยันเนี่ยสุดได้ไปกูดูเรียกอยู่สิเอ้อลูกยันตัวเราเปลี่ยวเราไม่รู้แค่ทำยังมาเจ้าจริงสุดละไม่ใช่เปลี่ยวเปลี่ยวตัวเลย ช่วยมีอะไรเนี่ยเจริญสิ่งนี้เลยสิปฏิเลิกก็ลบไปอย่างไม่ยากไหนมู้ถ้าจะว่าเนี่ยเจริญเปล่าตั้งสิ่งบีเดียขาดจะรู้มาช่วยเลยฮะกูลบตัวลูกปงสันพอลุยอะไรฮะ
เอ้าเลยเวลูฮาเลยเวมานาขานี่รู้สิบ่งพอรู้ไม่อยากรู้ยศวิญญาณบ่งพอไปรู้ไม่อยากรู้จะชูมานาได้จริงเลยเอ้าจะว่าดีมูดูด่าสุดเลยทว่าลูดูเปลี่ยนรู้อยากเลยรู้สิลูกพอมาเรียรู้ว่าเปลี่ยนรู้สิที่กองมาเรียรู้เปลี่ยนจะทำเนาะกองอ่ะตัวนี้เรียบมาเรารำเข้าเบาอยากก้อยแรงก้อยทองกองมาเรียรู้เปลี่ยนเลยมานาจีด่ารู้เปลี่ยนเนาะกองมาเรีย ท่านอะไรเนี่ยเออเขาสุรามาดินเนี่ยเนี่ยเรามาเรากำมาเลยเพียวดินเนี่ยเนี่ยเพียวอ่ะไม่ตัวเพียวดินเนี่ยเนี่ยรู้มาดินเนี่ยเนี่ยรู้ตัวตุ้งสีเรนี่มาดินเนี่ยเนี่ยไปรู้ตรงส่วนก่อนหนึ่งไปกูอุลีเนี่ยตัวเราตัดดีแล้วไปงาบาลูมันได้มาเลยตัวเราลูกเพียวเราเลยงาเล็กเพียวเราไม่ใช่หามีเจอเราก่อนไปกูอุลีตัวเรนี่ตัวสุรามเนาะเอ้ามีเจอเรามา ไปดูกิจวัตรมาเลยสุรามีเจอเรามาเดมุบะอะไรหรอมามาเดมุกิจวัตรมาไปบ่อารมณ์ไปกิจวัตรมาไปการกรรมยันดาสิทธิกรรมยันดาสาที่นั่นไม่ได้เรียบเช่นนี้สังสรรค์ในมุมชีวุลีเราที่นั่นไม่ได้เรียนตัวอะไรตัวที่นั่นไม่ได้เรียนเพศอะไรลูกหาแอคทีฟเช่นนี้การกรรมยันดาสิทธิกรรมยันดากูยศเสียแอคทีฟเช่นนี้ กายบางอย่างได้สิ่งใดบางอย่างได้ซะพี่ว่าไม่ใช่บูนาเลยอมพี่ว่าไม่ใช่สิ่งกันล้วนน่าจะนี่เลยส่วนนี้นะสิ่งไม่จำมาบุพเพอถ้าไม่บอกเนาะห้องสิบเช่นนี้เลยดูผ่านรู้สิ่งนี้ห้องสิบเช่นนี้ถ้าอินเดียนเจนนี่เลยส่วนใดก็สิ่งใดบางอย่างได้มาพี่ฟูบอกอะไรมาบุลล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 
lure, no? Ero gili dari kene the bo piora, kaaba unyada seda bonya. Pio nyan, popian doazi rade, se ye chiniri kendoara. Yaria aloha. Kayuzu da sedu zuga da asura. Pioma mu the wari, pianira. Ero ma pioma de, sedi the wara, kouchit de, maya ru sura muri. Tati ya ru sure. ကိုကောက်ကျစ်စင်းလဲတဲ့အနေထားမျိုးတွေခင်းရှင်းသွားတာမကောက်ကျစ်ဘူးပွင့်လင်းနေယူတာတယ်တရဆလို့တယ်ပွင့်လင်းရမယ်ယူတာရမယ်ဖြောင်းမတ်ရမယ်အဲ့ဒီဖြောင်းမတ်တဲ့သဘောတွေဟာဟောဒီကာယုစုကတာစေတုစုကတာရဲ့ဆွမ်းဆောင်မှုပဲလို့ဆိုဆိုလိုတာကုသိုလ်စိတ်တစ်ခုဖြစ်လို့ရှင်ဒီအခြေအနေတွေပါလာတယ်ကုသိုလ်စိတ်ဆိုတာဒါမှအာကုစရာအမှန်တမ်းကောင်းတယ်ကုသိုလ်စိတ်မှာ ဖြောင်းမတ်တယ်ကုသိုလ်စိတ်ဆိုတာဖြောင်းမတ်တယ်ယောတာတယ်ကျမ်းမာတယ်နော်ဆွမ်းဆောင်နိုင်တယ်နော်လူညံ့တယ်ပေါ်ပါတယ်ငြိမ်သက်တယ်ဆိုတာဒါကုသိုလ်စိတ်ရဲ့အခြေအနေတွေပဲလीစိတ်ရဲ့အခြေအနေတွေလို့ပြောလို့ရတယ်လीကုသိုလ်စိတ်ဖြစ်ပြီဆိုရင်ဒါတွေဟာဒီအနေထားတွေနဲ့ပြည့်စုံတယ်အလုံးပေါင်းလိုက်တော့ဒါ 多文那谁阿龙呢？啥呢？是啦，现在几？底下罗古德拉说的，没谁佛谁地的嘛嘞，都罗巴没，喏，没谁佛谁地的嘛嘞，都罗巴嘞。如巴瓦斯拉赞地亚阿通路赞地亚地的嘛嘞，都罗巴嘞。阿如巴赞阿通路现在阿如巴赞地的嘛嘞，都罗撇的。他不说罗啦，喏。诶，达那古多提拉古多巴文那古多路的，马哈古多谁说嘛嘞，都罗巴嘞。 ဒီထဲမှာဒီကုသိုလ်မဟုတ်ဘဲနဲ့ကုသိုလ်တစ်ဖြစ်လဲကရိယာတွေထဲမှာလဲသူတို့ပါတယ်ကုသိုလ်ရဲ့အကျိုးဆက်တွေထဲမှာလဲပဲဆိုးနေနဲ့သူတို့ပါတယ်ကောင်းတဲ့စိတ်မှန်တယ်များသူတို့ကြောင့်မို့လို့ကောင်းတဲ့စိတ်လို့ခေါ်တာကွာလီတီတွေကောင်းလို့ကောင်းလို့ပြောတာနော်ကွာလီတီတွေဒီကွာလီတီတွေရှိလို့စိတ်ကိုစိတ်ကောင်းလို့ခေါ်လိုက်တာအစားတော့မပြောရတာမှတ်မိတယ်မို့လားစိတ်ဆိုတာ อายุงูยะอยู่ได้ตบอตะคูได้เว้ยสิเดหอริควอลิตี้ริเจ้าสึกก้องลูกขอดาอ๋อดีควอลิตี้ริไม่ใช่หูสิสึกก้องขอเลยไม่เอาดาเนี่ยอก้องนี่ผิดพอสิได้เนี่ยแกชิเสร็จพี่แล้วตีตันคั่วทุฏฐาราริเลล่ะวิริติเสร็จได้ 3 หมู่เด้ดาตัมมาวาสาตัมมังกัมมันตาตัมมาอาสีวา Sura, Mangansa Pyo So Jin Su Di Ma, Wazi Du Sire Le Ba Gu Shom Jin Biro, Wazi Du Sire Le Ba Gu Jin Tung Jin Me.
No? Erelu debe yuamano. Was he do sri leva go shamchena? Tajamu vira di lukor. Was he do sri leva go shamchenbi? Was he do sri leva go chindon lainara? Tadama wasa lukor. Shaune sura shaune mahovuno. Shaune sure hama. Not losam mugale bahadir. Tajaro. Who will you be eight halogen? If your nail and shall need it, the option. A little solura, mohofu, do a shawness or diswa ane shawn, the other goodness. I don't alone and cool, yet I see it. But not even that we have a needle, so yet. But not even that I shall marry lu sura. Shall you shall naha? Shall nay loop your tie only, let him do a. Lobini villa, so Mahu, Shawne, Losoyam, and the Cushit Nakushit, and Yanam, Shawyan net, Songyan, look your mala. The Kua Shaw, the Kua Song. Oh, but I never shawne, the Wari Boma Mida Tare, the Halot. A good legend, Tama was Asudima, Lame Biojing, I shall meet of Manao Biojing will load. Shall you shall be Zambay Nilusin, be need the Lucima ball? And as with Oh, Ari ha mudawara machido. Ramam Piotta. No? Do a Tama was a cinema ball, Raja. Tama was a sudima. Mugone, do say, was he do say, I got shall be all? Was he do say, go gentle jebe? And on Nakunakushi, the Luma Tam, Mira. Lame Yojima Shawne, Manao Piome. Conda Chenga Shawne, don't know they are dead on Caesar Bime, Caesar Beijing of Pulode. Chanan is a cow of Yojima Shawne, lame my same way in Jira as a cow of Piome. Huh? The cool shawn, the cool load. Low up, the little lamb. Now the Mavalaba, Jubishi is a guardian of Yojima Shawne, the Yane Bada be conjured Chana of Yasin and his guardian of Piome. Huh? Shawyan net sawya. Tamale, Jutra Mabo. Tamale, Jutra. I never go up, you don't do any. You don't do any, did you so? Get Tamawasa. Hobby Tamangamanda, Mangans or Bulo Chain Lusura. Mamagan net Kaya do's right domu, Shambiro. Kaya tu's right domu, Shambiro. Kaya tu's right domu, Lina Chendonyeme. Tajaro, Panadipada, Arina Dana, Kame du Mesasara. Tidongu, Shambiro. Hola, Panadipada, Shaune, Truari Boma Mita Tare. Chenna Tare, Oda Lota. Shaunaga, Tapsa Cheng, Shaun Lite. Arina Dana, do you ever see you? Shujima Shaune, do you ever see you? Oh, go go, send you out near it. Do you ever see the way we need it? A team of guy who say that she on Josare or Arena. Come in the way, Sara, Durabadamia, eh, or Pimajima Shaune, say Ted on my same Gumi on Josare, oh, Shayanes, Hongyanli. Tiluvedor, Tiluvedor. Erijama, the Mangamandas or Apsite Manganello at the Kujila. Tama as he was, Sure Kajar, oh. Luri at the Mui Wan Yong, the Lota City, Bio Lota City. So I do. Kona Bioere Boa, do say net, but that no. Tamawasaga was he do say leva. Tamangamadane, but the daga. Kaya do sarai doma, Konaku City. Eri Konaku, do say I go. At the Mui Wan Yong, a dread, a don't be resolution, Mesa as you have said. And I was Shambiro, do Sarai Konabane, and then we were saying, Tama, you object to the solo. But not deep, but that load had deep in there. And then we went on to a load at la. The charge on your load at la, quite as easy for Lord. Who are made the worry that beer? Go, maybe it, me does of Savoni, Giovanni, this way. Panaribada di Mesa Asiva. Do see I left you there, Mesa Asiva left you. Do then we want you on to a load. I don't know, Mau.
Let him, hola, let us see you, a pure light yet, have you, um, shield. See, to me, that is that day, pure look, they let their son, eh, daddy, jar, and then we want your name, Simuli, Tanet, then we are hopeful. Adam, you jar, do say, Dodo, Missa Aziwa, hopeful, and then we are hopeful. Lena, so I let us say, hello, Lena, she did, go, go, Jalu, Lena, the Chanina, Lena, she did it. Then we want yonder lay now, she did. Ever lose solution, Missa, as you want. Then we want yonder swim, Missa, as you want. Dilubiora Aloha, then we want yonder lotari, she did. Cooking the biomes of Bessa Yalu loadable. Yalu loader. Yalu to say at a cool load. Yabo load, Yaw loaded. เอราซวยเมษาอาสีวะဖြစ်တယ်အဲ့လိုမဟုတ်ဘဲနဲ့အပျော်တက်တက်သူပြောင်းတာနောက်တာတို့ဒီလိုဟာမျိုးနဲ့ရှိတယ်ကိုအားကြောင့်မလို့အဲ့တော့တမအာဇီဝဆိုဒီမှာဒုစရိုက်ခုနှစ်မျိုးနဲ့အသက်မွေးခြင်းမှာရှောင်ကျဉ်လို့ရှိရင်တမအာဇီဝဖြစ်တယ်အဲ့ဒါ၄နဲ့တမမလို့ဆိုလိုတာဒုစရိုက်ရှောင်တာကိုယ့်ရဲ့အသက်မွေးမှုတွေမဲ့ဒုစရိုက်မပါဘူး ดูดิแต่มวยดาอเปญเนี่ยอลุเนี่ยเวแต่มวยดาเลยชื่อนี่ดิแต่มวยดาบาเนี่ยแต่มวยดาเปญเนี่ยแต่มวยดาอะไรหลุบ่อเปญเนี่ยแต่มวยดาอลุเนี่ยแต่มวยดาอเปญเนี่ยแต่มวยดาแต่มวยวางจองหาฉုံจิไล่ให้ดีทั้งคู่ไปสิล่ะเอ้อธรรมอาชีวะเพชรอ่ะมั้ยหลุบสุรุดิ ถ้าหาช่องจิตหมู่ကိုဥစ္စာပေးပြီးတော့วิริติเสรติ3มาလို့วิริติဆိုတာช่องจิตหมู่ပဲမကောင်းမှုကช่องจิตหมู่อ่ะအဓိကနောက်တစ်ခါအပမညာเสรติနှစ်ခုတဲ့အပမညာဆိုတာအပမာနဆိုတဲ့စကားလုံးကထားတာကန္တချက်မရှိဘူးတဲ့အကန္တမထားရဘူးသို့မဟုတ်ကန္တချက်မရှိဘူးဘာကန္တချက်မရှိတာလဲလို့ဆိုရင် तू करुणा सुरा ढोखा याद तू गो चिन्ना तनाजे बुरु डागा चिवा चन्ना तू गो वंदा जे ऐ ढोखा याद तू रो चन्ना तू रो सुरा कंदम शिव नो अकंदम शिव ढोखा याद तू मन ने म्या दिगारों गाने में डे वो दिगारों गा स्वेमियो हाला स्वेमियो जाता ना रे में डे रे कौन जा रा तेवसे सोलो म्या हो Hello, Ganda Mishiya Ulu Sulure, no? Trawari Sule, Ganda Mishiya, Ganda Mishiya, Trawari Boma, Pchanjate, Chinatiya Alu Sulure. Alu Boma, Pchanjatamu, Apeminya Alu Kore. Kirema Mita Ne Ubekahu, Tebiro Pyomatara, Mita Ga, Arodha Ne Pongla De, Ubekah Ga, Tatra Misa Tata Ne Pongtare, Lu. Rajamu abaminya lewa ha di seredeja namyure rimpyara. Thani miso nu phehtara. Masilu phehra mahofu na. Upekha ne tatra misa tata. Arodha ne mitta. Duru velu. Abaminya seredeja namyure. Dukha yao dugu chanadana jane. Jeeva chanadana dugu vanda chen. Machanavu soin yasa delukshame. ที่ตัวนี้จีบว่าเราวันนั้นไหนมุสลิมเจริญสิบเช่นไหมอ๋อดีนะครูอ่ะใส่กองหอบผู้เด็กอะไรจะมุกรุณามุดิดามุดูดาใส่กองนั่นล่ะมุดิดามุดิดาเนาะมุดูดาเพี้ยนเลยล่ะมุดิดาลูกเพี้ยนดาลูกกรุณามุดิดาจีบว่าฉันนั้นปัญญาเสด็จเต็มอยู่เลย ปัญญาอินทรีย์ปัญญาอินทรีย์ติมุกิสานะจีโซจินปัญญาอินทรีย์ติมุกิสานะจีโซจินลูกที่เราเรียกไปอ่ะตัวอโมหะดูดูเวลูกที่เราหมายถึงอโมหะเนี่ยปัญญาอินทรีย์สวัสดีดูปัญญาอินทรีย์ติมุกิสามาตัวล้วนหมดอะไรโมหะเนี่ยสัญญาแบบนี้ลูกอโมหะลูกที่เราต้องเนี่ยลูกแล้วอารมณ์บางอะไรเด็กฮะจระเสด็จได้เนี่ย50เนี่ยนั่งอยู่ปีต่อไป สิ่งเช่นนี้ก็แสดงว่าเนี่ยปีต่อไปเนาะปีต่อไปเนี่ยคำว่าไอ้สิ่งนี้เนี่ยแสดงได้ดีกว่าเปลี่ยนตัวไปยังไงเอร่าจ้าเราพายุไหมเนาะพายุเนี่ยเจ้าอยู่ไหมสิเถอะ
to be honest, that mapu we see no, mapu we see the Tibu adaria ye chilo damu chay yura. And now hari jaro. A genuine tatapa, besay ma, besay de de shire, besay de diga, besay de ne dwede surahuro. Homework book dara. No? Homework. Sabido lila vido, mamio. Ero. Oh, mamamido babje donso, mamamido bamaram shibahu. Now did the body added divi, good than a shipo way ye chida. Ti a coo di dea lady do, cono di ni lushi. Oh. กุสิเตมาอ๋อตระสรงาสิทธาภิเนตาวะละตติสรทาภิเนตาวะละหิริอุตตปังงามาสิเดมสิกูอะกูติละติละเดคามะสิสิอองลุละมาปองอะติเวอะนัมมะติเพลดาวสิทธานุปัตตนาสรยัสสะพะยาดิสิระไตติเนแก้ไขไคนาสิทธานุปัตตนาเยตะโวอะกูสิกูสร้างจิเดสรงาสิเลหาโลวะเนต้วยดะลาโลวะเนไม่ต้วยบุละสร้างจิละ อนุปัตตนาสากันเทมเพลชั่นอเจญญ์ถัดถัดจิอนุปัตตนาลูกขอพรหมันถัดจิว่าสิเดมาว่าตะนี้กูหนีพี่แล้วกุสิเดมาดาโลภล่ะดาโทสะล่ะดาโมหะล่ะงาสิเดมาโลภล่ะผิดล่ะเบลูคามาผิดไล่ตาแลจิบ่เนาะทมิซาได้คามาผิดตาล่ะโทสะก็ให้ไม่ก้าวได้คามาผิดตาล่ะอสงบ่เนาะกุสิเดมากติก้าวผิดตัวเห็นโทสะไปเลย เออเพ่ข้ามางาสิงห์ดาริผิดตะเลยสร้าสร้างจีดาสิทธานุปัตตนาลูกก่อนสร้างจีมาอภิสรดีดาเลยกูก็สร้างจีดาเว้ยสร้างจีบีอ๋อดาริงาผิดนี่แหละไม่ผิดหรอกลงมั้ยสร้าอลุไม่ผิดหรอกลงมั้ยบลูดาซิมั้ยไม่ก้าวน่ะสิบลูดาซิมั้ยก้าวน่ะสิรู้สิบลูจีบ้องลงมั้ยดาเว้ยไอ้นี่คือหาอลุเว้ยกรรมฐานอลุสร้าดาวบอกแล้วเนาะ โอเค ที่นามาขณะยานายอ๋อ